హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ టమాటా రేట్ అప్డేటింగ్ ఛానల్. గుడ్ ఈవినింగ్ ఫ్రెండ్స్. ఇప్పుడు వచ్చేసరికి అంగళ్ళు మార్కెట్లో ఇప్పటివరకు జరిగిన యాక్షన్ ప్రకారం అయితే టాప్ రేట్ ఎంత పడిందో ఇప్పుడు తెలుసుకుందాము. ఇంకా అయితే మార్కెట్ రన్నింగ్లోనే ఉంది. ఇప్పటివరకు జరిగిన యాక్షన్ ప్రకారం అయితే టాప్ రేట్ ఎంత పడిందో చూద్దాము. ఇంకా రన్నింగ్లో ఉంది కాబట్టి ఇంకా కొన్ని మండీలు మాత్రమే యాక్షన్ అయితే పూర్తయింది. ఇంకా కొన్ని మండీలు అయితే మిగిలి ఉన్నాయి. చూద్దాం ఇప్పుడైతే టాప్ రేట్ ఎంత పడిందో. 30 కేజీల బాక్స్ వచ్చేసరికి 30 కేజీస్ బాక్సు స్టార్టింగ్ రేటు లో క్వాలిటీ కాయలు రూ. 80 నుండి రూ. 150 వరకు తీసుకున్నారు. 80 రూపీస్ నుండి 150 రూపీస్ వరకు అయితే తీసుకున్నారు స్టార్టింగ్ రేటు లో క్వాలిటీ కాయలు. ఇంకా సెకండ్ రకం క్వాలిటీ కాయలు వచ్చేసరికి రూ. 150 నుంచి రూ. 300 వరకు తీసుకున్నారు. 150 రూపీస్ నుండి 300 రూపీస్ వరకు అయితే తీసుకున్నారు సెకండ్ రకం క్వాలిటీ కాయలు. ఇంకా టాప్ రేట్ వచ్చేసరికి ఫస్ట్ రకం క్వాలిటీ కాయలు రూ. 300 నుంచి రూ. 400 వరకు తీసుకున్నారు. 300 రూపీస్ నుండి 400 రూపీస్ వరకు అయితే పడింది. ఇప్పటివరకు జరిగిన యాక్షన్ ప్రకారం అయితే అంగళ్ళు మార్కెట్లో టాప్ రేటు రూ. 400, 400 రూపీస్. కానీ ఎక్కువగా రైతులకి దక్కుతున్న రేటు మాత్రం రూ. 150 నుంచి రూ. 300 వరకు అయితే రైతులందరికీ ఎక్కువగా ఈ రేట్ అయితే పడుతుంది. 150 రూపీస్ నుండి 300 రూపీస్ అయితే పడుతుంది. ఇంకా క్వాలిటీ మంచిగా బాగున్న కాయలైతే 300, 330, 350, రూ. 400 అయితే టాప్ రేట్ అనేది నడుస్తుంది ఇప్పటివరకు అయితే. ఓకే ఫ్రెండ్స్, ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. అలాగే మన ఛానల్ కంటిన్యూగా ఫాలో అవుతుండండి. థ్యాంక్స్ ఫర్ వాచింగ్.